জায়েজ নাজায়েজ পন্থায় টেকা জমাইয়া আনিয়া আমরা ঘর বানাই, কিন্তু ঘর বানাইয়া শেষ করা যায় না, আরামও করার সুযোগ অয় না, ঘর ছাড়িয়া মাটির ঘরো যাওয়া লাগে। আল্লায় আমরারে সহি বুঝ দেউক্কা। ঘর বানানির কথা আমি নিষেধ করিয়ার না, বানাউক্কা, ইটা কুনু নাজাইজ নায়। জরুরত হিসাবে, প্রয়োজন হিসাবে আপনে আরাম করবার লাগি বৈধ পন্থায় ঘর যুদি বানাইন, তা অইলে ইটারে শরীয়তে নিষেধ করছে না। অযথা খরচ করতা না, এক ঘরে অই যার, আপনে 10 ঘর বানাইয়া থই দিলা মানষরে দেখাইবার লাগি, তে ইতা আইজকাইল করইন না মানষে অবশ্য, যার যার প্রয়োজন হিসাবে ঘর বানায়। আমার কথা অইলো, একটা ঘর দুনিয়াত মানষে বানাইবার লাগি অত চেষ্টা করে, সুন্দর থাকি সুন্দর ঘর অইলে তার মনো ভালা লাগে, তার খুশি লাগে, তা অইলে আখেরতর জীবন তো চিরস্থায়ী জীবন। দুনিয়া তো ছাড়িয়া যাবা লাগে, আমরার চকুর সামনে মানষে ছাড়িয়া যাইতরা, ঘর বানাইয়া।